హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ దీపావ్లాగ్స్. ఇక్కడ మేము ఎర్లీ మార్నింగే డైరీ ఫామ్ దగ్గరికి వచ్చాము. ఈరోజు డైరీ ఫామ్ దగ్గర 2 రూమ్స్ ఉన్నాయి కదా, వాటికి దర్వాజాలు పెడదామని వచ్చామన్నమాట. ఇంకా చూడండి, వర్క్ అయితే ఇక్కడ వరకు వచ్చింది. ఇంకా 2 రూమ్స్ కూడా అవుతున్నాయి ఇంకా వర్క్. ఈ వీడియో ఎప్పుడో నేను పోస్ట్ చేయాల్సింది కానీ లేట్ అయింది, అందుకే ఇప్పుడు పెట్టాను వీడియో. చూడండి ఒకసారి వర్క్ అంతా మీరు. ఇక్కడ ఇంకా ఫాస్ట్ ఆంటీ వాళ్ళు, ఫాస్ట్ అంకుల్ వాళ్ళు వచ్చారు. ప్రేయర్ జరుగుతుంది. ఇంకా పిల్లలు మేమందరం మార్నింగే వచ్చాము. ఇంకా ఎవరికి చెప్పలేదు, ఓన్లీ వర్కర్స్, ఫాస్టర్ వాళ్ళు, ఇంకా మేమే వచ్చాము. ఇంకా ఆల్మోస్ట్ డైరీ ఫామ్ అంతా కంప్లీట్ అయింది వర్క్. నేను వేరే వీడియోలో మీకు చూపిస్తాను, మళ్ళీ తప్పకుండా చూడండి, మిస్ అవ్వకుండా. ఇంకా ఇక్కడ 2 రూమ్స్ ఎందుకంటే ఒకటి వర్కర్స్కి, ఇంకొకటి మేము ఎప్పుడన్నా వస్తే స్టే చేయడానికి ఉండడానికి అని 2 రూమ్స్ కట్టిస్తున్నాడు. ఇక ప్రేయర్ అయిపోయింది, ఇంకా పెడుతున్నాము దర్వాజాలు. ఇంకా ఇక్కడ 2 రూమ్స్ అని చెప్పాను కదా, ఇంకా వేరే రూమ్కి కూడా పెడుతున్నాము. ఆంటీ వాళ్ళు ఇక్కడ ప్రేయర్ చేస్తున్నారు. అండ్ ఇక్కడ పసుపు పెడుతున్నాను దర్వాజలకి. ఇంకా మేము కూడా పెట్టుకున్నాము. ఇక్కడ కొంచెం వచ్చిన వాళ్ళకి స్వీట్ తీసుకొచ్చామన్నమాట. స్వీట్, కొంచెం మిక్చర్, కూల్ డ్రింక్ తీసుకొచ్చాము. ఇక్కడ చూడండి సిఐ ఎలా చూస్తుందో. ఇంకా సోప్ గ్రాస్ ఇక్కడ వరకు వచ్చింది, ఇంకా చాలా పెరుగుతుంది. ఇంకా ఈ వీడియో ఇంతటితో ఎండ్ చేస్తున్నాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నెక్స్ట్ అప్లోడ్ చేసే వీడియో తప్పకుండా చూడండి. బాయ్.